नमस्कार दिबले विचारिछो एक खबर धुबुरी जिल्लार बिलाखीपारा आरक्षी निवेशर अंतर्गत काजाईकाटा तृतीय खंडत गाँवरक्षी बाहिनीर सभापति और नायक बाचनी करार फलत बिलाखीपारा आरक्षी निवेशर एखन सभा अनुष्ठित है। उक्त सभाखनत गाँवरक्षी बाहिनीर सभापति पदर बाबे चारिगराकी व्यक्तिर नाम प्रस्ताव समर्थन आगबढ़ाय। इयारे चारिगराकी क्रमे शाहा आलम, समर आली, मतीन आली, अनवार हुसेन नवगठित गाँवरक्षी बाहिनी समूह सदस्यसकलर समर्थन मर्मे शाहा आलमे आठगराकी व्यक्तिर समर्थन लाभ करि सभापति हिसाबे बाचनी हय आरु लगते हुसेन आली मंडले षोल्लगराकी व्यक्तिर समर्थन लाभ करि काजाईकाटा तृतीय खंडत गाँवरक्षी बाहिनी नायक हिसाबे बाचनीकृत हय। उल्लेखযোগ্য যে সভাখনত বিলাখীপাড়া আৰক্ষী নিবেশৰ ভাৰপ্ৰাপ্ত বিষয়া মনুষ নার্জারি, DUDP বিলাখীপাড়া আৰক্ষী নিবেশৰ প্ৰাক্তন সভাপতি আইনাল হক, গাঁওৰক্ষী বাহিনীৰ সম্পাদক আবুল কালাম আজাদ আদিকে ধৰি উপস্থিত থাকে। বিলাখীপাড়াৰ পৰা জহিৰুল ইসলামৰ ৰিপৰ্ট, দিছপুৰ টু দিল্লী নিউজ, গুৱাহাটী। সভাপতি স্যার একটা কথা কৈছে, আপোনালোকে দিশাবে জেনে নাই, অতটো জানি না। স্যার কৈছে আগত প্রেসিডেন্ট বিলাক খানা বাহা নাই, প্রেসিডেন্ট গমে না পায়, বুঝিয়ে পায় না নাকি, কেউ কিন্তু জানে না। এ আমি প্রেসিডেন্ট আসিলাম না, এই কয় না, এবার করে কয় গ্রামে কিন্তু একটা কথা, এইবার ওইটা হবো না, গাইডলাইন বহু চেঞ্জ হয়েছে, প্রেসিডেন্টকেও থানে আসতে লাগবে প্রয়োজন পড়লে। তাহলে ওইজন মুরব্বী প্রেসিডেন্ট হলাম গেল। এখন দুই নম্বর এনে হয়তো তিনজনের নাম প্রস্তাব হয়েছে, আপনারা এই 30 জনের মধ্যে থেকে প্রস্তাব করছেন, তিনজনের নায়কের বহু কিছু দায়িত্ব থাকে, বহুদূর দায়িত্ব থাকে, ওই একটা আছে বাকি। আইজের মানুহ মানে ভাল ধৰণৰ কাম কৰিব, কেচাল তেচাল নকৰিব, সেইটোৰ কাৰণে মই আৰু যাম। আইজৰ হয় সুবিধা কৰ হিচাপে ভাড়া আইজে আমাক চাপ কৰি দিছে এবং প্ৰস্তাৱ আমি ধন্যবাদ। তেজুকা কোন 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 গাঁও কাজাগাড়া কি খণ্ড কিন্তু নায়ক হিসাবে নির্বাচিত হয় মোহাম্মদ হোসেন আবিশেখ।